ఇగో ముందు మేమే ఎత్తాం, ఎందుకంటే నేనే అష్టచమ్మ ఆడదామని అన్నా కదా, అందుకే నేనే ఎత్తాం ముందు. ఇదేంటి నువ్వు ఆడమంటే నువ్వే అన్నా, ఇదేంటి కొత్తగా? ఏ ఓలొక్కలేరు, టైం బాగా అవుతుంది. సరే మరి నేను ఎత్తా. ఇది దేవుడికి, ఇది పూజకు, ఇది మా అత్తమ్మకు. మా అత్తమ్మకి ఎత్త అష్టరు చెమ్మలు పడతాయా నా పిస కాకపోతే? ఏమైందో కోడలు దానా, ఏమనుకుంటున్నావు? అయ్యో అత్తమ్మ ఏం లేదు, అష్ట పడలేదు అని అంటున్నా అంతే. అష్టసిమ్ అంటే జీవితమే కోడల. మనం అనుకున్నవి వడయి, మన మద్దన్నయి పడకుండా ఆగాయి. ఏ కాయ ఎప్పుడు వస్తుందో తెలియదు, ఎక్కడికి వెళ్ళి వాళ్ళు వచ్చి చంపుతారో తెలియదు. అందుకే అష్టసిమ్ అంటే జీవితమే, ఎప్పుడేం జరుగుతుందో తెలియదు. అబ్బా అత్తమ్మ, అష్టచెమ్మ గింత కథ ఉందా? సరే కానీ ప్రాలికక్క, ఇప్పుడు మేము చెమ్మలు ఇగో మరి